혼자서 어떻게 살라고. 오늘따라 비가 내리네요. 내 가슴에 내린 나 아직도 그대 꿈을 꾸고 있는가. 당신께서 믿어줘요. 나 아직도 그대 꿈을 꾸고 있는가. 돌아와 줄 건가요. 당신과 나는 몇 겹의 인연인 것을 알아요. 끊을 수 없는 운명이죠. 내 옆에는 당신 없는데 나 혼자서 어떻게 살라고. 오늘따라 비가 내리네요. 내 가슴에 내린 나 아직도 그대 기다리며 산다면 당신께서 믿어줘요. 나 아직도 그대 꿈을 꾸고 있다면 돌아와 줄 건가요. 당신과 나는 몇 겹의 인연인 것을 알아요. 끊을 수 없는 운명이죠. 감사합니다. 정식으로 인사 올리겠습니다. 안녕하세요, 김영균입니다. 네, 청송에서 여러분들과 함께 할 수 있어서 너무 행복합니다. 네, 사과축제 뭐예요? 어? 안녕? 이거 국민 삼촌 사랑해요. 사진 하나 찍어주세요. 어디? 저기 있어요. 어디? 아, 거기 있어요? 예. 김치 할까? 몇 살이에요? 6살. 6살. 이거 삼촌 주려고 산 거예요? 네. 삼촌 노래 중에 아는 거 있어요? 네? 삼촌 알고 있어요. 뭐 알아요? 네? 뭐 알고 있어요? 어제도 넓고 오늘도 넓어서 금수저 사랑은 어떻게 생겼을까? 나 아직도 보고 싶어서요. 우와! 그 중에 뭐 제일 좋아해요? 네? 뭐 제일 좋아해요? 다 좋아해요. 우와! 이거 삼촌 잘 먹을게요. 네. 얼굴 한번 보여줘도 돼요? 너무 얼굴이 잘생겨가지고 모자 조금 벗어도 돼요? 네. 너무 잘생겼죠? 네, 삼촌 한번 안아줄게요. 잘 먹을게요. 네. 네, 이제 내려가요, 삼촌. 이제 노래할게요. 여러분 추워가지고 이거 등에 붙였는데 떨어졌어요. 여러분 안 추워요? 괜찮아요? 에 거짓말도 잘하네 여러분. 패딩
패딩 입고 막 둘러싸고 막 얼굴 다 가리고 있으면서 안 춥대. 네, 저 보니까 그래도 힘이 나죠? 네, 여러분들 앞에 가수들 몇 곡씩 부르고 퇴근했나요? 어? 5곡? 15곡 불렀다고요? 5곡 5곡씩? 우리 사랑빈 여러분들은 거짓말쟁이들만 모였나 봅니다. 네, 여러분들 제가 오늘 마지막 가수니까 노래 많이 불러드리고 퇴근할게요. 네, 감사합니다. 그리고 제가 사과를 너무 좋아하는데 오늘 또 사과 축제에 왔어요, 여러분. 아침마다 저는 사과를 잘라 먹거나 아니면은 꿀을 타갖고 갈아 먹어요. 우유 타가지고. 그럼 너무 맛있잖아요, 그쵸? 근데 여러분들과 이제 사과 축제에 왔는데 사과 여러분들 샀나요? 네, 알겠습니다. 이따가 또 질문을 제가 할 겁니다, 여러분. 감사합니다. 그리고 군수님께서 아까 전에 노래를 2곡이나 하셨잖아요. 네, 울고 넘는 박달재 제가 가장 좋아하는 곡인데 불러주셔가지고 차에서 듣고 있으면서 와, 군수님 너무 대단하시다 이랬어요. 윤경희 군수님 저 초대해주셔서 감사합니다. 불러달라고요? 더 크게. 네, 그래야 내년에 또 제가 이 무대에 설 수 있습니다, 여러분. 네, 울고 넘는 박달재 조금 들려드릴까요? 하나, 둘, 박수. 하나, 둘, 셋, 넷. 전등산 박달재를 울고 넘는 우리님아. 감사합니다. 잘한다고요? 네, 감사합니다. 네, 추운데도 네, 하나도 안 춥네요. 여러분들이 이렇게 열기를 이렇게 막 반겨주시니까 두 번째 곡 들려드리려고 하는데 여러분들이 1위를 만들어 주셨어요. 3주 동안 1위 해가지고 금수저라는 곡 혹시 들어보셨을까요? 네, 제가 7이라는 숫자가 행운의 숫자잖아요. 7번째 명예의 전당에 오른 곡인데 여러분들 금수저 들려드릴게요. 같이 읽어주세요. 사랑합니다. 박수 박수 감사. 그댈 만나러 가는 길은 꽃길입니다. 하늘을 날고 싶어요. 나의 마음속에 푸른하늘 새하얀 구름 아득히 흘러내려요. 그대도 그런가요? 나를 사랑하나요? 두근거리는 마음 감추고 싶지야. 여러분 산불이 사랑이 내게 왔어요. 누구도 부럽지 않아. 금은보화가 없어요. 나는 금수저랍니다. 오는 길도 꽃길입니다. 세상이 내 것 같아요. 깊은 밤만을 반짝이는 저 별들처럼 내 맘도 눈부시네요. 그대도 그런가요? 나를 사랑하나요?
여러분 물 좀 먹어도 될까요? 네네. 감사합니다. 오늘 요거 의상을 제가 제일 좋아하는 의상이거든요. 오랜만에 이거 콘서트 때 이별 노래할 때 입었던 의상인데 오늘 좀 날씨도 좀 춥고 그럴까봐 오랜만에 보니까 좋죠. 그 맛에 이별 조금 들려드릴까요? 어찌하다 생각이 나겠지. 냉정한 사람이지만 그렇게 사랑했던 기억을 잊을 수는 없을 거야. 그래서 요 옷 입고 왔어요, 여러분. 요거 들려드리려고. 감사합니다. 여러분, 저희 또 12월 달에 콘서트 또 하는 거 알고 계시죠? 네, 청송 시민 여러분들도 와주실 거죠? 네, 그렇게 알고 또 다음 곡 들려드리겠습니다. 다음 곡은 또 뭐냐면, 네, 요때만 되면 또 제가 행사 곡곡 하는 데마다 또 하는 말이 있습니다. 뭐냐 하면, 네, 제가 데뷔한 지가 벌써 22년이 됐잖아요. 근데 집에서 한 7년 가까이 있었어요. 집에 못 나오고. 그러면 얼마나 노래가 부르고 싶겠어요. 무대에 서고 싶고 이 마이크가 얼마나 잡고 싶겠어. 노래하고 싶어가지고. 근데 요즘 이게 진짜 우리 사랑민 여러분들 항상 비가 오나 눈이 오나 항상 와주시고 제가 이런 사랑을 받아도 되나 싶을 정도로 너무 많은 사랑을 받고 있거든요, 요즘. 네, 그래가지고 가수는 여러분 뜨고 봐야 됩니다. 왜냐하면 이제 부를 노래가 17년도에 나왔던 노래예요. 근데 그만큼 노래방에 언제 들어가나 그랬는데 노래방에 계속 안 들어갔어요. 근데 딱 뜨고 나니까 부르는 쩍쩍 노래가 다 들어갑니다. 그래갖고 요즘 너무너무 행복한 하루하루를 보내고 있어요. 여러분, 사랑은 어떻게 생겼을까 혹시 들어보셨을까요? 곡 띄워드릴게요. 사랑해요. 모르면서 누구나 사랑을 원하죠. 그 사랑을 만날 수만 있다면 아껴도 맘편하지네요. 사랑은 어떻게 생겼을까 만질 수도 볼 수도 없어. 가만히 있어도 눈물이 나요. 그 사람 지금 날 찾고 있을까. 눈 뜨면 항상 바라볼 수 있는 그대의 눈물 씻어줄 사람도 나였으면 참 좋겠어. 모르면서 누구나 그 얼굴 보려해. 그 사랑을 볼 수만 있다면
소리만 나중에요. 사랑은 어떻게 생겼을까 만질 수도 볼 수도 없어. 사랑은 어떻게 생겼을까 가만히 있어도 몰라요. 그 사람 지금 날 찾고 있을까. 눈 뜨면 항상 바라볼 수 있네. 그대 눈물 씻어줄 사람도 나였으면 참 좋겠어. 그 사람 지금 날 찾고 있을까. 눈 뜨면 항상 바라볼 수 있네. 그대 눈물 씻어줄 사람도 나였으면 참 좋겠어. 나였으면 참 좋겠어. 감사합니다. 여러분 이제 슬슬 퇴근할 때가 됐어요. 네. 안 돼요? 네. 여러분들 밥도 먹어야 되잖아요. 배 안 고파요? 이 김영빈이가 뭐라고 김영민 보겠다고 우리 사랑맨 여러분들도 그렇고 우리 청성 시민 여러분들도 그렇고 하루 종일 쩔쩔 굶고 여기 앉아 있었잖아요. 제가 그 생방송에 그 요즘에는 세상이 좋아가지고 옛날에는 노래하러 다닐 때 그걸 못 봤는데 요즘에는 뭐 하고 있는지 다 볼 수 있잖아요 유튜브에. 그러니까 아침부터 일찍 와서 기다리고 다 그랬으면서 밥도 쩔쩔 굶었으면서 빨리 집에 가야지. 네, 그리고 또 여기 또 유튜브로 보니까 여기 옆에 어디 폭포수가 그러더라고요. 여기에요? 아 무대 뒤에. 네. 이 제가 데뷔한 지가 20몇 년 됐는데 폭포수 앞에서 노래해보기는 또 처음이에요 여러분. 네. 여기 지금 우리 청성에 와서 할 수 있던 것 같아요 여러분. 그쵸? 네 여러분 사랑합니다. 이제 네 다음 곡 또 띄워드릴 텐데 이번에는 여러분들이 엄청 즐길 수 있는 노래 한 곡 띄워드리려고 해요. 네, 뭘까요? 물새우는 강원도 보내드리겠습니다. 같이 불러주세요. 그대와 둘이서 부르는 바람 노래
행복차 샤샤요 한 번 더 물새 흐르는 고요한 언덕에 그대와 둘이서 부르는 사랑 노래 흘러가는 저 바람이 가는 곳이 어디며 저 앞에 사랑 싣고 행복차 물새 고요한 언덕에 그대와 둘이서 부르는 사랑 노래 부르는 사랑 노래 네, 앵콜을 외쳐주셨으니까 그냥 갈 수 없죠? 네, 여러분 오늘 청송 사과축제 마지막 날이잖아요, 그쵸? 며칠 동안 여러분들과 함께 할 수 있었는데 제가 마지막에 왔고 여러분들 김영님 보려고 저기서도 기다리고 있고 한 분도 지금 가는 분이 없어요. 맞죠? 이야, 진짜 이 추운데도 저 같으면 바로 집에 갔을 거예요, 진짜. 네, 근데 너무너무 감사드려요. 정말 너무너무 사랑합니다. 우리 청송 시민 여러분들도 사랑합니다. 우리 사랑님도 사랑합니다. 네, 네, 김영빈, 네, 기억해주세요. 청송 사과축제가 우리나라가 아닌 세계적으로 전 세계적으로도 알려졌으면 좋겠고 항상 해마다 100년, 200년 제가 죽고 없어도 네, 열렸으면 좋겠고 내년에 여러분들 앞에서 또 노래할 수 있었으면 좋겠어요. 정말 그런 마음입니다. 그리고 제가 또 마지막에 이제 마지막 곡 때 항상 하는 말이 있는데 이 추운데 저 무대 빛나게 해주시는 스태프분들 뒤에서 계시는 거 아시죠? 네, 이 조명과 이 무대와 이 카메라 감독님과 이 뒤에서 얼마나 고생들을 많이 하시겠어요. 저 무대를 빛나게 하기 위해서. 그쵸? 여러분 함성 박수! 네, 제가 마지막이니까 요 말을 꼭 해야겠다는 생각을 했습니다. 오늘도. 네, 오늘 즐거우신가요? 네, 얼른 이제 저 봤으니까 집에 가서 따뜻한 식사하시고 샤워 따뜻한 물로 싹 하시고 그래야 감기 안 들어요. 아시겠죠? 오늘 너무너무 행복했습니다. 마지막 곡 띄워드리고 저는 인사드릴 텐데 네, 또 신곡 나왔는데 네, 영탁이 형님께서 신곡 주신 곡인데 이 곡이 드디어 1위 했습니다, 여러분. 네, 여러분들 정말 대단한 것 같아요. 우리 사랑민 여러분들도 대단하고 우리 시민 여러분들도 1위 하게끔 해주신 거죠? 네, 제목이 뭐죠? 네, 영탁이 형님께서 이 곡을 본인이 부르려고 했대요. 근데 저를 줬습니다. 그래서
본인 콘서트 때 이 곡을 맨날 부르는 거예요. 어제 또 유튜브 올리는데 또 자기가 요 곡을 요렇게 용빈이한테는 요렇게 하고 나는 요렇게 편곡을 했는데 그런 느낌으로 계속 콘서트에서 부르더라고요. 봤죠? 네, 오늘은 또 제 스타일로 한번 들려드리겠습니다. 감사합니다. 지금까지 김용민이었습니다. 조심히 들어가세요. 어제도 너였고 오늘도 너여서 내 마음을 속이지 못해. 그 어떤 단어도 그 어떤 노래도 이 맘 다 전하지 못해. 알면서도 자신이 없어 눈 감은 채로 살았지. 이제서야 겨울을 숨죽였던 꽃이 피어난다. 많이 힘들어도 외쳐 내일도 내 삶의 이유니까. 한 번 더 살아가는 이유, 걸어가는 이유, 그게 너니까. 천번 만번 널 또 불러 비로소라 너에게 단 거야. 사랑해 내 첫사랑 마지막 사랑. 바로 너야. 없어 멈춰서 지금 살았지. 이제서야 겨울에 숨죽였던 꽃이 피어난다. 여러분 크게 한 번 더 살아가는 걸어가는 이유, 이게 너니까. 천번만 번 널 또 불러 비로소라 너에게 단 거야. 사랑해 내 첫사랑 마지막 사랑. 이제 나의 품에 이거 나에게 단 거야. 사랑해 내 첫사랑 마지막 사랑. 그게 너야.